আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের কাছের এবং দূরের যে যেখান থাকি যে যে অবস্থায় আজকে আমরার ভিডিওটা দেখরা, সবরে সিলেট টু লন্ডন পরিবারের পক্ষ থাকি আমি রুহুল জানাইরাম অনেক অনেক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার 12 নং পৃথিমপাশা ইউনিয়নর রাজাপুর সেতুর। আসলে রাজাপুর সেতুরে ঘিরিয়া ইখানো একটা পর্যটন কেন্দ্রে পরিণত অইছে। বাংলাদেশ সহ সিলেটর বিভিন্ন জায়গা থাকি কিন্তু ইখানো অনেক দর্শনার্থী প্রতিদিন ভিড় জমাইরা। অনেক সুন্দর একটা মনোরম পরিবেশ, অনেক প্রাকৃতিক সৌন্দর্যে ঘেরা। তো আজকে আমরা সম্পূর্ণ ভিডিওর মাঝে আপনারারে দেখাইবার চেষ্টা করমু, আমরার লগে থাকবা। যদিও কুলাউড়া উপজেলার রোড থাকি, আপনার উপজেলা থাকি প্রায় সীমান্তবর্তী এই ইউনিয়নটা পৃথিমপাশা। একটু পরে আপনারা গেলে আপনারা ইন্ডিয়ার কাটাতারর বেড়া পাইবা। কিন্তু সব যে মানে ধরেন এত রিমোট এরিয়ার মাঝে এত বড় একটা ব্রিজ বা মানুষর পর্যটনর লাগি যে আকর্ষণীয় উঠছে, এটা আসলে মানে কল্পনার বাইরে। মানুষও আশ্চর্য অই যায় যে এত সুন্দর একটা ব্রিজ বা এত সুন্দর মনোরম পরিবেশ সবে দেখার লাগি। আর আমি নিজে কুলাউড়া থাকি ইভেন মিডিয়াত কাজ করি, কিন্তু এরপর আমি দেখার লাগি আইছি, কই দেখি বিষয়টা কিতা। খুব ভালা লাগে আর সৌন্দর্য, আরও যত আপনার রং টং হওয়ার পরে মানে আরো সুন্দর আকর্ষণীয় উঠবো। এখন তো পুরা কমপ্লিট হইছে না এখনো? জি। কমপ্লিট হয়ে গেলে আরো সুন্দর হইব আমরা আশা করি। মানুষে তো আমরা অনেকে ফোন দেয় দিতে, "ভাই, কি ব্রিজটা কিতা?" আজকে নিজে দেখার লাগি আইছি, এই আপনারার লগে দেখা। আপনার কাছে সবটা মিলিয়া কিলাখান লাগে? আমার কাছে খুব বিউটিফুল এরিয়া লাগে এবং মানুষ যে আপনারা দেখছেন, অনেক মানুষ দেখি আপনার পর্যটক দর্শনার্থী আইছেন, সবে আসলে এনজয় করা। বাংলাদেশের মানুষ তো সব আকর্ষণীয় স্থানগুলো চায়। আপনার এই মূলত যে ব্রিজর সাইডে দেখো, আপনি আমরা সিলেট সুরমার ব্রিজর সাইডে গিয়া কিছু সৌন্দর্য লাগে, আর মূলত আর ব্রিজর সাইডে মূলত নাই। একটা ডিফারেন্ট একটা জিনিসটা। আমরা মনে হয় যে একটা মৌলভীবাজার ডিস্ট্রিক্টর মাঝে একটা আকর্ষণীয় হয়ে উঠবো। জি, এটা মানে আশাবাদী। এবং আরও যদি কমপ্লিট হওয়ার পরে যদি আপনার, আমার ধারণা আর কি, একটা মানে আকর্ষণীয় পর্যটনের হিসাবে এই এলাকাটা গড়ে উঠবে। আমরার কিছু ভাই অকলে প্রাকৃতিক নয়নাভিরাম দৃশ্য দেখরা আর গল্প কররা, ফ্রেন্ড অকলে মিলিয়া আড্ডা কররা। তো আমরা তারারে মাতাইবার চেষ্টা করমু, আমরা একজন ভাইর লগে মাতার চেষ্টা করমু, প্লিজ আইবানি। ভাই, আপনারা কোন জায়গা থাকি আজকে এই পর্যটন কেন্দ্রত আইছেন? আমরা কুলাউড়া থাকি আইছি। কুলাউড়া থাকি? জি। কুলাউড়া থাকি যে আজকে অত দূর রবিবাজার আইলা, তো আপনারা ইখানো আইয়া আপনারার ফিলিংসটা কিতা বা কিলা? প্রথমবারের মতো আইছি, এই জন্য খুব ভালো লাগে। আর শুনছি এটা ভোলাগঞ্জের মতো, তো ভোলাগঞ্জের গরিবর ভোলাগঞ্জ, ওলা শুনছি আমরা। গরিবের ভোলাগঞ্জ না, এটা ধনীদের ভোলাগঞ্জ হইতে পারে, কারণ আমরা তো কি, মানে এই এলাকাটা আগে আওয়া হইছে না। এই ফেসবুকো ছবি টবি দেখছি, লাইভ দেখছি, সুন্দর লাগছে, নতুন ভাইরাল হইছে, আপনারা দেখছেন, সব আইরা ফটো দিরা, আমি না দিলে কিলা অইব? ওটাও না নি? না, ফটো তোলার উদ্দেশ্যে না, দেখার উদ্দেশ্যে। দেখার উদ্দেশ্যে। তো ইখান দেখি আপনার কিতা, কিলা, ফিলিংসটা কিতা, কিলা লাগে আপনার এই ভিউটা? ভিউটা সুন্দরও লাগের। এখনো যেহেতু পুরা হইছে না, পুরাটা কমপ্লিট হইলে অবশ্য আরো সুন্দর লাগবো, আশা করি। ভিউয়ার্স, আমার ভাইয়ে কইলা যে তাইনর ইখানো আইয়া তাইনর ফিলিংসটা অত্যন্ত ফুরফুরে মেজাজের, খুব ভালা লাগের আড্ডা দিরা। আসলে আমরারও ইখানো আইয়া খুব ভালা লাগের এই নয়নাভিরাম দৃশ্য, প্রাকৃতিক সৌন্দর্য ঘেরা এই যে রাজাপুর সেতুটা, সেতুটারে লইয়া কিন্তু আজকে ইখানো পর্যটন কেন্দ্র হইছে। আমরা আরেকজন ভাইরে দেখিয়ার যে ইখানো ভাই আইছইন। আমি আইছি আপনার পৃথিমপাশা রাজনগর গ্রাম থাকি আইছি আমি। আমি আইছি ইনো দেখাত রাজাপুর ব্রিজ, এটা খুব সুন্দর একটা জায়গা। ইনো আইয়া দেখি আমার আরও পরিচিত অনেক বন্ধু বান্ধব সব আইছে তারা। এটা অবশ্যই একটা সম্ভাবনাময় পর্যটন এলাকা, যেহেতু ব্রিজটা যখন সম্পূর্ণ কাজ হইব, লাইটিং টাইটিং হইব, তখন আশপাশে আরও সৌন্দর্য বৃদ্ধি পাইব। এটা অবশ্যই আমরা যেরকম একটা আমরা সিলেট অঞ্চলের মাঝে যে একটা আমরা রবিবাজার, পৃথিমপাশা রবিবাজারের মাঝে যে আমানিপুরে একটা ইকো পার্ক হইছে, একটা পর্যটন এলাকা, অউটাও একটা পর্যটন এলাকা হইব। আর আমরা যে আরো মুরইছড়া park, eco park আছে, অউটাও একটা পর্যটন এলাকা হইব। টোটালি আমরা দেখা দিব যে এক সময় কুলাউড়া একটা পর্যটন এলাকায় পরিণত হইব। এটা আমার কাছে খুবই ভালা লাগে। আপনি কিতা আজকে কিতা ফার্স্ট টাইম আইছইন নি না আর আইছলা? আমি ফার্স্ট টাইম আর একদিন আইছলাম রাত্রে, আইয়া নিজে নিচর ব্রিজর যখন নিচে কাম অর, তখন আইয়া দেখছি, দেখে গেছিলাম। আর ও আজকে আইছি প্রায় এক বছর পরে আইছি আজকে। এক বছর পরে আইছেন। জি। তো আজকে দেখা যার যে অত মানুষ আইছেন, আপনার কাছে কিলাখান লাগে দেখিয়া? নিজর এলাকাত অনেক জায়গা থাকি মানুষ আইছেন, তো দেখিয়া আপনার কিলাখান লাগে? জি, জি, খুবই ভালা লাগে। আমার মামাতো ভাই তারা আইছইন, তারা ফেঞ্চুগঞ্জ থাকি আইছইন, তারা রাজাপুর ব্রিজ, তারা সকালে জুম্মার নামাজ পড়ছইন, রবিবাজার মসজিদে পড়িয়া আমার দোকানো আইছইন। তো আমার দোকানো আইয়া তারা অনেক সময় বইছইন যে বিকাল টাইমটা, আমি কইছি তোমরা বিকাল টাইমে গেলে ইনো অনেক মানুষ জমা অইবো, তোমরা সুন্দর দেখতে পারবা। কিন্তু আসলে আইয়া নিজেও দেখি আর আসলে অবাক হয়ে গেছি যে এত মানুষ কই থাকি আইলো তারা, বা এটা একটা আনন্দ, নিচে দেখরানি কত প্রচুর মানুষ। আমাদের এই প্রত্যন্ত অঞ্চলে যে 99 কোটি টাকা ব্যয়ে যে রাজাপুর সেতুটি প্রায় 90 ভাগ শেষ হয়ে গেছে, 10 ভাগ কাজ বাকি রয়েছে, খুব শিগগিরই সেই কাজটি সম্পন্ন হয়ে যাবে। আর আমরা আশাবাদী সেই রাজাপুর সেতুটি উদ্বোধন করবেন মাননীয় প্রধানমন্ত্রী জননেত্রী শেখ হাসিনা। আর উদ্বোধনের পরপরই আমরা আমাদের সেই কুলাউড়ার যারা রাজনৈতিক অভিভাবকবৃন্দ আছেন তাদের সাথে আলাপ আলোচনা করব, যাতে এখানে একটা পর্যটন নগরী হিসেবে গড়ে তোলা যায়। আমরা আপনারারে রাজাপুর ব্রিজ ঘুরি ঘুরি দেখাইলাম। আর যারা যারা ভিডিওটা দেখছইন, অবশ্যই আমরার ভিডিওটা like, comment, share করিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। সুন্দর একটা পরিবেশ, আরও মানুষ আইবা, দেখবা, ভালা লাগবো দেখতে। আর অথচ আমরার লগে থাকার লাগি আপনারারে সিলেট টু লন্ডন পরিবারর পক্ষ থাকিয়া শুভেচ্ছা ও অভিনন্দন জানাইয়া আজকের মতো এখানে বিদায় নিলাম।